觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係許麗玲。前幾年呢，臺東縣德高有機田區受著烏臭屁蟲當嚴重个危害，農民轉型做有機个信心一下無淨淨仔。先前𠊎兜就係報導臺東同苗栗个農業改良場，打幫相互合作，尋著仔厥天敵。乜發現呢，做得大量繁殖个地代寄主過後，總算做得用當多个烏卵蜂，毋好分害蟲生到恁多。2023年，德高有機田區个草仔、收成率總算恢復到像往年樣仔了。這片就講到，會有恁好个成績，還有另外一隻大功臣，該就係烏蠅群。算來一隻蜂仔，一個群，係仰仔同這兜恁麻煩个烏臭屁蟲來對抗呢？𫣆共下來看記者邱月華同羅英展个報導。臺東縣關山鎮个德高里，有100過公頃个禾園，在109年開始就改做用有機个方式來耕種。 𠊎希望係講大家做得這片恁好个土地吼，做得過下去，逐儕人過做得，毋好過用該種个化學東西，毋好用農藥，吼，恁仔這特別鳥仔啦、蟲仔啊，還會繼續下去。啊，毋過前提係講，這兜个農家人，佢做得生活下去，恁仔正有法度過繼續往前走。 農民愛先有錢銀收入，有機正做得下去。無想著个係，轉型2年過後，德高100過公頃个有機禾園，續來仔一等多个禾虎仔。農民想愛轉做有機个信心，強強愛無忒。 啊，又轉型啊，但是轉型的時候，我當初的時候沒有想到一轉型會變成這樣，春象來啊。 臭屁蟲當多啊，係啊，當多啊，該2年前當多。該最多該樣看著一層烏烏个啊，到這來看就看得著个。 就驚啊蟲仔毋滅忒，種有機个農民毋願再恁仔種了，盡無簡單，正轉做有機个禾園，驚怕又像老頭擺樣仔，又再泄藥仔。 哦，恁仔一包穀，1500來講啦，哦，1600啦。你這下五成，你敢有法度講，一包穀賣到3000？難。 對111年德高有機禾園出來盡多个禾虎仔過後，在該當時个行政院農委會个指導下，臺東同苗栗農改場，還過國立中興大學這兜單位就共下合作，愛煞猛在1年內尋著莫用化學个藥仔來防治禾虎仔个方式。 因為文獻上面有它的天敵的話，記錄大概就只有白僵菌，然後還有一種是黑卵蜂，它的寄生蜂。那通常這些天敵是伴隨著這個寄主的族群數量，它如果增大的話，天敵的數量才會增多。那我們有發現後期的，就是後期交配產卵生出來的黑春象，確實有受到這個黑卵蜂的壓制。 在通報有蟲害過後个一隻月邊仔，當係禾虎仔生卵个時節。臺東農改場个研究人員無想著个，在烏卵蜂个卵當中發現了厥个天敵。 稻黑卵蜂，它其實是臺東場今年在就是發現稻黑春象的問題之後，然後他們發現，在稻黑春象的卵塊裡面發現，欸，這一隻的寄生蜂的寄生能力很好，甚至到後期都有9成。 天敵出現了，用有機个方式來防治禾虎仔有希望了。臺東農改場趕緊就將卵送到苗栗農改場个生物防治分場，希望趕緊尋著適當个烏卵蜂做得生卵个替代寄主，正做得建立大量養出烏卵蜂个技術。經過我們的跟農試所的鑑定，那因為生物防治分廠，我們這邊主要的專長就是在做天敵昆蟲的量產。 因為我們在改良場系統裡面有一個是苗栗區農會改良場，那它是有專門負責天敵生產的。那目前他們找到了這個寄生蜂的一些代替生產的寄主。 苗改場試了愛1年个時間，總算係克服了技術上个困難，繁殖个數量就對幾千隻一下仔增加到幾下十萬隻。 今年其實我們在4月的時候才開始從台東廠那邊拿到這隻稻黑椿象的寄生蜂。那其實一隻天敵昆蟲要達到量產，它其實的確是一個需要好幾年的路。我們大概有五六位我們的助理或同仁共同來執行這個項目，因為我們知道其實這個對於有機水稻真的是蠻嚴重的危害，所以我們目前其實也真的是傾全力在趕快加速它的整個的研究過程。所以它其實如果跟其他的天敵昆蟲在比上面，它算是研發速度非常快。 112年對3月中開始，農改場同在地个米廠就配合到盡好，逐禮拜一擺在有機禾園放烏卵蜂，一直到4月底，一共放了九擺，加加起來放了80零萬隻个烏卵蜂。希望這擺做得用恁大量來同禾虎仔食忒。 在經過了長期个追蹤還過防治，愛滅忒德高有機禾園个禾虎仔，總算交出了好成績。改良場趕緊愛將這個好消息來同米廠還過農民來報告，愛佢等有信心繼續用有機來耕種。 我們還是要借助一下我們的生物防治的一些力量哈。所以這嘛愛感謝我們環檢局哈，應該會繼續支持啊哈，好，這樣的一個努力之下呢，哈，咱這期已經有蓋好成績哈，佇明年呢，哈，後繼續，咱應該會閣有閣較好的收成。 這邊開始哦。好。這邊已經放過了吧？所以 在4月中个禾仔愛割進前，德高有機禾園已經放了百過萬隻个烏卵蜂，盡有效个將禾虎仔个數量壓下來。 整個田區的釋放量有超過百萬隻的百萬大軍來防治哈，所以這個也是另外一個非常好用的策略啦。去年的這時候，整個田區的蟲口可能有到1億隻。那今年的話，其實整個情況已經下降非常多了，至少已經壓掉九成以上了。 佇這呢，嘛感謝芷園聯名廠哈，真正阮欲做啥物試驗啊，聯名廠這裡呢，都100%的配合啦，哈，也感謝各位農友哈，大家這樣的配合，我們才能夠把這一件事情做好。 用放天敵个方式來對付蟲害个效果盡好。臺東農改場盡歡喜个在德高有機禾園辦了觀摩會，同農民分享防治个效果還過方法。 100個卵塊裡面有超過90%以上，全部都是被寄生的。那代表什麼意思？代表這邊的生態已經是非常好的哦，它這個天敵已經直接來幫大家除掉這些害蟲。可是還是有1億隻啊。 那我們要推廣有機，那就必須要對有機的這個病蟲害，要給它一個解決的方法。哦，所以這個部分，當然我們台農廠呢也非常非常努力跟幸運地找到我們這個黑將軍的這個天敵的部分。 有九成以上个禾虎仔卵會分烏卵蜂䌈个生卵無法度生出來。毋過，還係有大約一成个禾虎仔會走出來，愛仰結煞呢？ 生物防治是都可以互相搭配。那黑將軍主要是防掉成蟲，那很多東西不可能百分百，就像是寄生蜂也不可能百分百。那我們就是互相搭配。其實小蜂的特性是小蜂會自行飛行，所以說我們在100公頃的釋放上面的話，我們其實有一部分都是可以靠著小蜂它自行的飛行，去到那些可能我們在噴上面會比較不好噴的地方，或者是其他的缺口。 防治會恁有效，另外一個重要个原因就係做得寄生在禾虎仔身體裡肚个真菌。 大概就是卵期就是寄生蜂，但是其實它成蟲的時候也是有天敵，就是剛剛說的白僵菌跟黑僵菌一些真菌類的這些天敵哈，也是存在。確實，我們在抓回來的椿象裡面，很多有發現這些真菌的寄生，不止我們啊，那個中興大學的那個莊園教授吼，植物醫院的院長，採回去也有很多蟲哦，都是感染了這些真菌，就是等於發霉死掉。當然這些都是環境因子在控制它。那我去那一邊看看，先看那一邊。因為環境變好了，毋單淨天敵昆蟲歸來了，在德高有機禾園，臺東農改場還過中興大學个張教授，還尋著了做得有效个將禾虎仔殺死个真菌喊到烏薑菌。真的，這一支菌真的超漂亮的。只有做研究的人才會這樣說。啊，沒有啊，這是學生發現的啊。那這一支黑薑菌，我們在室內做試驗的時候就發現，噴完之後第三天、第四天就開始有蟲子死了，就是說它可以快速地進到蟲體裡面，讓蟲子致死。那經過7天，經過14天呢，它累積的死亡率就很高了。去到研究室，利用電腦螢幕，張益年教授詳細紹介厥个研究團隊對愛20種个白薑菌還過烏薑菌這兜菌當中，尋出來个分禾虎仔一揤著就盡遽會死忒个真菌。那這一隻是感染的蟲子，它身上現在這個暗綠色的啊，這個呢就是我們的黑薑菌啊感染之後長出來的孢子。所以這個白色的是緊絲啊，這個口器還看得到，所以它第一個穿出來都是這個關節的地方，好，那再來呢，啊，大概第二天、第三天之後，就漸漸有那一個綠色的產孢，孢子產生。這隻烏薑菌係張教授个學生仔在德高有機禾園尋著个地方項个真菌，菌个代號係YCC604。菌絲生長到一等遽，禾虎仔係一揤著，4到14日就會死亡，死亡率有80-90%。伊會一直傳，所以它侵入到它體內之後繁殖它的菌絲，然後整個菌絲會讓蟲子僵硬死掉，所以才叫做僵菌。好，蟲子僵硬之後，它又會從它的關節的地方，這個關節的地方呢，又長出來。那這個白色的哈，這個是菌絲，那現在這個已經綠色的漸漸產孢了，所以這個大概只有1到2天的時間，它就產生孢子。 YCC604這隻烏薑菌，毋單淨殺禾虎仔效果盡好，培養菌又簡單又遽，一下仔就做得生到一等多一等多。不然你要去生產一個菌哦，要抓很多條件，你的培養基、你的溫濕度、你的相對、你的各種條件都要做好，才有辦法大量繁殖。結果這個菌不用啊，我們弄下去一下子2個禮拜、3個禮拜就可以繁殖。因為一接觸著就會揤著，故所就愛將在研究室培養出來个烏薑菌大量个噴在田項，禾虎仔一勾著就會死亡，同時菌還會繼續引生，毋會像用化學个藥仔，用一擺就無了。這個還會再感染別人吶，只是它掉在地上，其他蟲子要接觸才有機會感染。好，所以我們要在田裡面讓它自然去感染，幾率就變得很小。所以我們要把這些孢子呢，再收集出來，然後放大之後，再回去直接噴它，這樣會比較快。我們把蟲子放上去，代表秧苗期蟲子在上面了。那我們再把黑僵菌噴上去的時候，看它感染的效果。在研究室當中，實驗禾虎仔揤袂著烏薑菌个死亡率有八九成。鍾教授一等歡喜个講，毋識看過恁會揤个菌。佢對將烏薑菌實際用在德高有機禾園去殺蟲仔，一等有自信。佢相信效果農民一定會盡滿意。